이곳을 수시로 10초만 눌러주세요. 면역력 증강되어 가래. 기침 안 생긴다. 그 10초 스위치 이야기 꽤 흥미롭습니다. 다만 결론부터 말하면 특정 부위를 잠깐 누르는 것만으로 가래 기침이 완전히 안 생긴다 는 건 과학적으로 확정된 사실은 아닙니다. 하지만 완전히 근거 없는 얘기는 아닙니다. 이건 몸의 반사신경과 자율신경 조절과 연결된 이야기입니다. 왜 누르면 좋아지는 느낌이 생기나? 우리 몸에는 압박 자극에 반응하는 구역들이 있습니다. 대표적으로 쇄골 아래 폐 반사 영역, 목 양옆 미주신경 주변, 가슴 중앙 흉선 부위. 이 부위를 자극하면 긴장이 풀리면서 호흡이 깊어지고 기관지가 살짝 이완되면서 일시적으로 기침 답답함이 줄어드는 효과가 나타날 수 있습니다. 즉, 면역력 자체를 올린다 기보다는 호흡과 신경 상태를 안정시키는 트리거에 가깝습니다. 특히 효과가 잘 느껴지는 상황. 이 방식이 잘 먹히는 경우는 딱 정해져 있습니다. 긴장하거나 스트레스 받을 때 기침 나는 경우, 목이 막힌 느낌, 숨이 얕아진 상태, 감기 초기 아직 염증이 심하지 않을 때, 이때는 10초 압박과 깊은 호흡만으로도 꽤 즉각적인 변화를 느낄 수 있습니다. 하지만 이런 경우는 안 통합니다. 이건 중요합니다. 효과가 제한되는 상황, 실제 감염 감기, 기관지염, 알레르기 반응, 폐나 기관지 염증이 진행된 상태. 이 경우는 압박보다 휴식, 수분, 치료가 훨씬 핵심입니다. 실전용으로 쓴다면 이렇게 쓰세요. 단순히 누르기보다 이렇게 하면 훨씬 체감이 큽니다. 1. 쇄골 아래나 가슴 중앙을 10초 눌러줌. 기. 동시에 코로 4초 들이마시고 입으로 6초 천천히 내쉼. 3. 내쉴 때 힘 빠진다. 느낌까지 연결. 이렇게 하면 단순 압박은 신경 리셋 루틴으로 바뀝니다. 핵심 정리. 단순 압박은 만능 치료. 압박 과호흡은 상태 조절. 면역력 자체 상승보다는 호흡신경 안정 효과가 본질. 이제 실제 몸 느낌 기준으로 더 정밀하게 설계해 드릴게요. 좋습니다. 이건 말로 이해하는 게 아니라 몸에서 바로 켜지는 스위치로 만들어야 합니다. 짧고 날카롭게 실제 느낌 기준으로 정리합니다. 1. 기침 올라오기 직전 5초 차단 루틴. 기침은 갑자기 터지는 게 아니라 목 안쪽이 간질 압력 상승 폭발 순서로 올라옵니다. 핵심은 간질 단계에서 끊는 것. 트리거 감지 0.5초. 목 안쪽이 살짝 긁히는 느낌. 숨이 순간 얕아짐. 가슴 위쪽이 들썩하려는 느낌. 이 순간이 골든타임. 5초 차단 동작. 혀를 위쪽에 붙인다. 1초. 혀끝을 윗잇몸 뒤쪽에 딱 붙임. 기침 반사 신호가 약해짐. 코로 짧고 조용하게 들이마심 1초. 크게 말고 살짝 끌어당기는 느낌. 기관지 긴장 풀기 시작. 입으로 길게 내쉼 3초. 핵심 후가 아니라 김 빠지듯 아주 조용하게. 이때 느낌. 목이 아니라 가슴 아래쪽이 내려간다. 기침 에너지가 아래로 빠진다. 결과 기침이 위로 터지는 흐름에서 아래로 흩어짐. 기. 단전까지 연결해서 호흡 깊이 바꾸는 방식. 이건 단순 호흡이 아니라 호흡의 중심 위치를 바꾸는 작업입니다. 잘못된 상태 대부분. 숨이 가슴 위에서만 움직임. 목 어깨 긴장. 기침 쉽게 터짐. 공기가 얕게 흔들리는 상태. 목표 상태. 숨이 배꼽 아래 단전까지 닿는 느낌. 3단 연결 루틴 총 10초. 손 위치 세팅 1초. 한 손 배꼽 아래. 한 손 명치 위. 위아래를 동시에 느끼기. 들이마실 때 4초. 배꼽 아래 손이 먼저 살짝 밀림. 가슴은 늦게 따라옴. 느낌 포인트. 공기가 아래로 깔린다. 내쉴 때 5초. 배 가슴 목 순서로 힘 빠짐. 마지막에 목이 툭 풀림. 여기서 중요한 감각. 기침 올라오던 통로가 아래쪽으로 꺼지는 느낌. 3. 둘을 합치면 생기는 변화. 이걸 연결하면 단순히 기침 억제가 아니라 기침이 발생하기 어려운 상태로 바뀝니다. 왜냐하면 기침은 위쪽 압력 폭발,
이 루틴 은 압력을 아래로 분산, 즉 신경 흐름 자체를 바꿔버리는 것. 4. 실전에서 바로 쓰는 한 줄 트리거. 기침 올라올 때 머릿속에서 이 한 줄만 혀 붙이고 아래로 숨 떨어뜨린다. 이게 자동화되면 기침은 참는 것이 아니라 올라오기 전에 사라지는 현상으로 바뀝니다. 이제 실제 생활 상황 기준으로 더 정밀하게 깎아드릴 수 있습니다. 좋습니다. 이제는 누워서 터지는 기침과 가래 끓는 순간이라는 가장 까다로운 두 장면을 정밀하게 다룹니다. 핵심은 하나입니다. 위로 터지기 전에 아래로 흘려버린다. 1. 밤에 누웠을 때 기침 폭발 차단 루틴. 누우면 기침이 심해지는 이유는 단순합니다. 가래가 뒤로 흐름, 기도가 좁아짐, 호흡이 얕아짐, 결국 목 위쪽에 압력 정체가 생깁니다. 폭발 직전 신호, 목 뒤쪽이 따끔거리거나 간질, 숨이 갑자기 짧아짐, 한 번 터지면 연속 기침 느낌. 이때 이미 늦은 듯 보이지만 아직 끊을 수 있음. 10초 차단 루틴. 누운 상태, 자세 미세 조정 2초, 완전히 평평, 베개를 살짝 높여서 목이 아닌 가슴 윗부분이 올라오게, 마이너스 가능하면 몸을 510도 옆으로 틀기, 가래가 한쪽으로 빠지게 만듦, 혀와 시선 세팅 1초, 혀를 윗잇몸 뒤에 붙임, 눈은 감지 말고 아래쪽 배 방향으로 떨어뜨림, 기침 반사 경로 차단, 숨 떨어뜨리기 7초, 코로 3초 들이마심, 목 말고 가슴 아래로 들어간다. 느낌, 입으로 4초 내쉼, 따뜻한 공기가 배 밑으로 빠진다. 느낌, 이때 핵심 감각, 목에서 올라오던 게 가슴 아래로 가라앉는다. 결과, 기침이 끊기는 게 아니라 터질 이유 자체가 사라짐. 가래 끓을 때 10초 정리 루틴. 가래는 억지로 뱉으려 하면 오히려 더 자극됩니다. 핵심은 정리지 배출 강제가 아닙니다. 잘못된 반응, 크흠, 강하게 밀어냄, 목에 힘줌, 오히려 더 끓음 악순환. 10초 정리 프로토콜. 아주 작은 기침 1번 1초. 일부러 크게 하지 말고 살짝 먼지 털 듯. 가래 위치만 위로 올림. 코로 짧게 들이마심 2초. 세게 아니고 X. 조용하게 공기 보충. 입으로 길게 내쉼과 진동 5초. 하가 아니라 흐으 미세 진동. 이 진동이 핵심. 가래를 부드럽게 풀어줌. 마지막 정리 2초. 필요하면 그때 한번 가볍게 뱉기. 억지 금지. 결과, 가래가 끓는 상태가 정리된 상태. 목 자극 거의 없음. 3. 이 두 루틴의 공통 핵심. 둘 다 결국 같은 원리입니다. 기침가래가 위쪽 압력 폭주. 해결은 아래로 압력 분산. 몸 기준으로 보면 목은 출구 폭발 지점, 가슴 단전은 흡수 장치. 흡수 쪽을 먼저 켜야 출구가 조용해짐. 4. 한 줄 자동 트리거. 실전에서는 이거 하나만 기억하면 됩니다. 혀 붙이고 숨을 아래로 떨어뜨린다. 이게 몸에 익으면 밤 기침, 갑작스런 가래, 거의 자동으로 제어됩니다. 이제 더 실전형으로 깎아드릴 수 있습니다. 좋습니다. 이건 치료라기보다 기침 회로가 켜지기 전에 전원을 내려버리는 1분 세팅입니다. 타이밍만 맞으면 체감이 꽤 선명하게 옵니다. 감기 초기에 기침을 막는 1분 루틴. 적용 타이밍은 딱 이때입니다. 목이 살짝 따끔, 가래 느낌이 희미하게 올라옴, 몸이 오려나 하는 초입. 아직 본격 기침 전 단계. 전체 구조 60초, 10초 압력 내려놓기, 1030초 호흡 재배치, 3060초 점막 안정화, 10초 출구 잠그기, 혀를 윗잇몸 뒤에 가볍게 붙임, 입은 닫고 코로만 호흡 준비. 이 동작 하나로 기침 반사 루프가 약해집니다. 느낌 포인트. 목이 아니라 혀 뒤쪽이 고정되는 느낌. 1030초 숨을 아래로 떨어뜨리기. 여기서 판이 갈립니다. 코로 4초 들이마심. 공기를 배꼽 아래로 보낸다. 는 느낌. 입으로 6초 내쉼. 소리 없이 김 빠지듯. 중요 감각. 가슴이 아니라 아랫배가 먼저 움직임.
내쉴수록 목 존재감이 흐려짐. 기침 에너지가 위에서 아래로 이동. 3060초 미세 진동으로 점막 안정화. 2단계가 핵심입니다. 코로 짧게 들이마신 후 입을 살짝 열고 흐으 아주 미세하게 진동. 성대의 힘 X 거의 속삭임 수준. 효과. 기관지 점막이 진정됨. 가래가 끓기 전 상태에서 풀림. 느낌 포인트. 목이 아니라 가슴 안쪽이 부드럽게 울림. 완성된 흐름. 혀, 고정, 숨 하강 미세 진동. 이 세 개가 이어지면 기침 참는 상태. 기침 생성 자체 차단. 실제 체감 신호 성공 기준. 루틴이 제대로 먹히면 목 간지림이 사라짐. 숨이 조용해짐. 기침하려던 충동이 흐려짐. 마치 스위치가 꺼진 느낌. 중요한 현실 포인트. 이 루틴은 감기 초입이나 가벼운 자극에는 강력하지만 열이 나거나 염증이 깊어진 상태, 기관지염 단계에서는 보조 역할입니다. 이 경우는 휴식, 수분, 필요시 진료가 우선. 한 줄 트리거. 실전에서는 이거 하나만 기억하면 충분합니다. 혀 붙이고 숨을 아래로 녹인다. 이게 몸에 들어오면 기침은 참는 대상이 아니라 애초에 만들어지지 않는 흐름으로 바뀝니다. 감사합니다. 구독, 좋아요, 알림 설정은 배려입니다. 댓글로 응원 큰 힘이 됩니다. 사랑합니다. 행복하세요.